บ่าวดินฮอดดินถิ่นอีสานนะครับ เพราะพี่น้องเอาเห็ดปวกพี่น้องพุ้นนะ เบิ่งแหน่ฮอยเพิ่นเอาพี่น้องครับ แต่ว่าก็เหลือไว้ให้บ่าวดินกับบ่าวบอยอยู่ครับพี่น้องนั่น ดอกบักใหญ่หนึ่งครับ อ้าย เอาดอกนี้ก่อน เอาดอกน้อยนี้ก่อน มื้อนี้วันที่ 30 พฤษภาคม กำลังสิไปหาเห็ดครับ พากันโลดนั่งมอไซค์มาข้างทางก็เลยมาเห็นเห็ดครับพี่น้องครับ พี่น้อง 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 มาดอกใหญ่พี่น้องครับ เบิ่งแหน่ ก็ย้อนเขาเจ้าได้ครับผมพี่น้อง เขาเจ้าได้ดอกใหญ่อยู่เด้อบ่าวบอย แม่นอยู่ ปาด คาเหง้าโจดครับผมพี่น้องครับ สิเอายากแน่ครับ เพราะว่ามันเป็นกอไผ่โจดนะครับ นี่ครับ ดอกใหญ่หนึ่งพี่น้องครับ โอ้ย บุ้ย พี่น้องขา ขามันยาวนี่เนาะ โอ้ยนะ พี่น้อง นี่ครับ อีพ่ออีแม่ข่อยคนละดอกเห็ด อุ้ย ขา พี่น้อง ขนาดบ่าวบอยตัดบ่ทันสุดเด้ครับพุ้นน่ะ ครับ เอาดอกนี้บ่าวบอย คือปลาเขาเจ้าคือได้แถวใหญ่คักเนาะ เขาเจ้าได้แบบหลายเลยล่ะ เขาเจ้าเอาแบบหลายเด้นี่ ดอกเห็ดงามพร้อมนะ อยู่กลางทาง อุ้ย อะละ กำลังขึ้นละ อุ้ยละ กำลังขึ้นแม่ดอกนี่แม่ นี่อีกดอกหนึ่งนี่ กำลังขึ้นเลย นี่ ตัวนี้ กดเอา เอาไว้ กดเอา โอ้ จะเพิ่งเด้อครับผมพี่น้อง นั่น ปาด ขาพี่น้อง ขา ขาเห็ดครับ เห็นอยู่ อีกหนึ่งดอกครับ โอ้ย ก้อนหินพี่น้อง ตัดเอาโลดก็ได้บ่าวบอย ดอกใหญ่ๆ ครับ อันนี้มาเอาเพิ่นเอาเหลือไว้ครับ เห็นเพิ่นบานข้างทางเด้อครับผมพี่น้อง กำลังสิขี่รถไปดงแหละครับ พ้อพอดีนะครับ โอ้ย ขา เห็ดปวกใหญ่ ขางามๆ ครับ พี่พ่อ สวัสดีครับ ตอนนี้พี่น้องอยู่กับช่องฮอยดินถิ่นอีสานทางยูทูบครับ สวัสดีครับ บ่าวบอยแดนดินถิ่นอีสานครับ มื้อนี้บ่าวดินนะครับ ฮอยดินถิ่นอีสาน บ่าวบอยแดนดินถิ่นอีสานนะครับ สิมาเลาะเบิ่งเห็ดเป็นวันที่ 30 พฤษภานะครับ 2565 นะครับ มาฮอดแต่เช้านะครับ ว่างหันให้ขี่รถมาข้างทางกับบ่าวบอยนะครับ พ้อเห็ดปวกอยู่สี่ดอก ดอกบักใหญ่หนึ่งครับพี่น้อง เพิ่นเอาเหลือไว้นะครับ ก็ลองสิมาเลาะเบิ่งว่าสิได้เห็ดหยังมื้อนี้ครับ ขอบคุณแฮงเอิกแฮงใจนะครับ จากพี่น้องสุขุสุคนนะครับ พี่น้องทางฝั่งลาวนะครับ อีพ่ออีแม่ทางบ้านนะครับ พี่น้องทางต่างแดนที่ไปมีครอบมีครัว ไปมีสู้ชีวิตอยู่ทางต่างแดน ก็เบิ่งคลิปบ่าวดิน ฮอยดินถิ่นอีสาน แล้วก็บ้านน้อยๆ ของบ่าวบอย แดนดินถิ่นอีสาน บ้านน้อยๆ สองหลังนี่ก็ฝากกดไลค์กดแชร์กดติดตามด้วยเด้อครับ มาลุ้นนำกันครับว่าสิได้บ่ครับ สวัสดีครับ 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 มีสามดอกพี่น้อง สามดอกครับ ครับ พิกัดดงนะครับ อยู่ดงเม็กหนองแสงนะครับ ครับ อำเภอม่วง 30 เฮาคือเก่าครับพี่น้องครับ ตาหมานครับ หมานเห็ดปวกครับ ซื้อมามื้อแรกก็หมานเลยครับ อุ้ยพี่น้อง ดอกหนึ่งครับพี่น้อง อุ้ยดอกงามๆ เลยครับ ครับ พ้ออีกแล้วครับ เดี๋ยวบ่าวดินขออนุญาตลงมาเอาคืนนะครับ โอ้ย เกือบตกคลองพี่น้อง ดอกหนึ่งครับพี่น้อง ตุปูติปี ขอบคุณเอฟซี ขอบคุณกำลังใจนะครับ ขอบคุณน้องสาวนะครับ พานิวันนะครับ ที่อยู่ต่างแดนเป็นกำลังใจให้เด้อนะครับ ตลอดจนเอฟซีสุขุสุขคนครับ ปวกน้ำฝนดอกหนึ่งครับพี่น้อง เห็ดปวกพ่อหมายเพิ่นว่า โสดอ้อยต่อยเสมออ้อยกลางกอพี่น้องเอ้ยนะครับ กอแดงดอกหนึ่งครับ กอแดงครับ บ่าวดินมาพ้อเห็ดกอแดงอีกแล้วครับ ดอกงามๆ เลยครับพี่น้องครับ ดอกสวยๆ เลยครับ นี่ดอกหนึ่งครับ โอ้ ดอกนี้เปื่อยแล้วครับ บ่ได้แล้วพี่น้อง เบิ่งดอกนี้กันนะ โอ้ ดอกนี้สวยอยู่ ตุ้มๆ เลยครับ พ้อเห็ดไข่อีกแล้วครับพี่น้อง เห็ดไข่ เห็ดเราเนี่ย เฮามาพ้อก็เป็นเห็ดเฮาส่วนตัวพี่น้องครับ ครับ ดอกงามๆ เลยครับ ครับผม กอแดงครับ บ่าวดินเคลียร์ออกนี่ดอกหนึ่งครับ บ่เห็น กอแดงใหญ่ครับ ดอกหนึ่งครับ พี่น้อง เห็นครับ หยังน้อครับ อยู่ใต้ใบตองนะครับ บ่าวดินแนมมาแต่ไกลๆ ครับพี่น้อง แม่นเห็ดไข่บ่น้อครับ แม่นบ่ ปาด เห็ดไข่ขาวดอกบักใหญ่เลยพี่น้องครับ ตัดก่อนครับพี่น้อง บุ้ย พุ้นน่ะ ใหญ่เลยครับ เห็ดหยังน้อครับนี่ เห็ดหน้าขาว ขาวแป้งครับ ดินพ้อเห็ดกอครับ สองดอกครับพี่น้อง โอ้ พุ้นสองดอกครับพี่น้อง ข้างหน้าผมครับ นี่ครับ สองดอกครับพี่น้องผม ครับ ที่หนึ่งครับ ไข่โพนครับพี่น้อง สองดอกครับ ดอกหนึ่งครับ ยังแข็งๆ อยู่เลยครับพี่น้อง ครับ พ้อเห็ดไข่โพนอีกสามดอกพี่น้องมื้อนี้ ครับ บ่ต้องตัดขายากเลยครับพี่น้อง บ่มีดินเลยครับ เนี่ย สามดอกครับพี่น้องครับ ดอกหนึ่งครับ ตำแจ่วแซ่บๆ ครับพี่น้องครับ บ่าวดินมาพ้อเห็ดเผิ้งหวานดอกหนึ่งครับ นะครับ พี่น้องครับ บ่าวดินย่างมาว่ามันเห็ดอิหยังพี่น้อง เบิ่งเด้อ เห็ดเผิ้งไข่ดอกนี่พี่น้อง มาใหญ่แท้ครับ พุ้นน่ะ เผิ้งงามๆ เลยครับ แกงหวานๆ เลยพี่น้อง อุ้ย ดอกบักใหญ่เลยครับ พุ้นน่ะ ครับผม เผิ้งเขากำพุ้นน่ะพี่น้องครับ พุ้นน่ะ ไข่ดอกหนึ่งพี่น้องครับ ดอกงามๆ เลยครับ ครับพี่น้องครับ บ่าวดินพ้อเห็ดเผิ้งแขกดอกหนึ่งครับ โอ้ ดอกบักใหญ่พี่น้อง เบิ่งนี่ แกงแซ่บๆ นะครับ ขมอำลำหน่อยๆ ครับ อีกดอกหนึ่งได้บ่เนาะพี่น้อง โอ้ ได้อยู่ครับ น่า แกงแซ่บๆ เลยพี่น้องครับ โอ้ เห็ดเผิ้งเขากำหนึ่งดอกพี่น้องครับ นั่น พุ้นดอกใหญ่อยู่ฝั่งพุ้นครับ โอ้ย ดอกนี่บิดเหล่าอ่าวอยู่พี่น้อง ยังหนุ่มๆ อยู่ครับ หนึ่งจิ้มแจ่วบักกะดันแซ่บๆ พี่น้องผม พุ้นน่ะ เอ้ย เห็ดไข่โพนหนึ่งดอกครับ แม่นหนึ่งดอกหรือเคิ่งดอกครับพี่น้องเนี่ย โอ้ย เคิ่งดอกครับ อีกเคิ่งหนึ่งเพิ่นเอาไปกินแล้วครับ แบ่งกันกินเนาะครับ เห็ดกอพี่น้อง เห็ดกอยางครับ กอย่างกอขาวหนึ่งแซ่บๆ พี่น้องครับ อร่อยมาก นี่เป็นไข่วายนะ ดอกหนึ่งครับ แข็งๆ ครับ หนึ่งแซ่บไปเลยพี่น้องครับ ดอกตูมสองดอกพี่น้อง พี่นะครับ ตูมสองดอกครับ นี่หนึ่งดอกหนึ่ง โอ้ บักใหญ่เลยพี่น้อง ครับ หนึ่งกินกับแจ่วมะดันครับ ดอกหนึ่งครับ หนึ่งแซ่บๆ ครับพี่น้องครับ เห็ดนางแหล่ดอกหนึ่งครับ ไข่ดอกหนึ่งครับพี่น้อง โอ้ พุ้นข้างๆ บ่าวดินก็มีอีกดอกหนึ่งครับ เฮ้ย หนึ่งดอกครับ เห็ดหยังน้อนี่ครับ ว้าว เผิ้งแขกครับ เผิ้งแขก อู้ เห็ดกอย่างพี่น้อง ขาแข็งๆ อู้ เห็ดเผิ้งแขกเงานี่ครับ ปุ้ย เป็นเงาเลยพี่น้อง บ่าวดินตัดเอาแต่ดอกเพิ่นครับ พุ้นน่ะ สวยเลยครับ บ่าวดินพ้อเห็ดเผิ้งไข่ดอกบักใหญ่นึงพี่น้อง เอ้ยครับ เต็มอุ้งมือบ่าวดินเลยครับ ดอกงามๆ เลยพี่น้อง มึงเนี่ย มึงครับ อู้ ว่าเห็ดปวกแกงแซ่บแล้ว อันนี้แฮงแซ่บกว่าพี่น้องครับ ครับ โอ้ พี่น้อง เบิ่ง มีแมงกองกือนำครับ โอ้ย เพิ่นมากินเห็ดเผิ่งไข่ครับ นี่ ดอกตุ่มๆ เลยครับ ครับ เห็ดปวกครับ เห็ดปวกพ่อหมายครับ ใครแน่บ่าวดินว่าน่ะเป็นพ่อหมายครับ ไอ้ยะ นี่หนึ่งดอกครับ ว้าว หนึ่งดอกครับ บอยกำลังเก็บเอาเห็ดกอครับ เห็ดกอขาว เห็ดกอย่างครับ ไปหนึ่งแซ่บไปเด้ ไปหนึ่งแซ่บไปเด้ครับพี่น้องครับ พี่น้อง ดอกงามๆ ครับ ดึงแซ่บไปเด้นะ โอ้ย สองดอกสามดอกพี่น้อง โอ้ ดอกจูมเพิ่นคืองามแท้บ่าวบอย แบ่งกันใส่หลายพี่น้อง เอาดูนำกันครับ พากันมาพ้อเห็ดกอย่างครับพี่น้อง เห็ดกอ หนึ่งแซ่บนะครับ เผิ่งไข่ครับพี่น้องครับ โอ้ พี่น้อง ดอกหนึ่งบ่าวบอยนี่ ไข่ครับ นี่นี่นี่ ได้สองดอก พ้อสองดอกครับผมพี่น้องคนนะครับ ปาด ขาแม่ขา ขาเห็ด มดแดงเกาะแข้งเกาะขา เกาะเสื้อเกาะผ้า ตึงเส่งตึงเส่ง ครับผม ดอกหนึ่ง อ่ะ เก็บเลย ดอกเห็ด ดอกหนึ่ง ดอกสอง โอ้ย เอาไว้ปวกจอบ บ่าวบอย จอบครับ ปวก เกี่ยปวก เอ้ย เอาไว้เพิ่นซะ บ่เอาดอก เอาไว้เพิ่นเกิด เสื้อ เดี๋ยวเพิ่นกันอีกครับ มาเด้อครับ มาหาเห็ดนำบ่าวดินบ่าวบอยครับ มื้อนี้มาสองคนพี่น้องครับ เผิ่งแดงครับพี่น้องครับ เผิ่งแดงเผิ่งหวานครับ เห็ดไข่ดอกหนึ่งครับ เดือขาเพิ่นโดนกัดหักลงนะครับ บ่าวดินบอยเห็ดไข่ดอกหนึ่งครับ ดอกแข็งๆ เลยครับ นะครับ เห็ดไข่สองดอกครับ ครับผม มื้อนี้ก็สรุปการหาเห็ดนะครับ ของบ่าวดินกับบ่าวบอยนะครับ มื้อนี้ได้เห็ดรวมครับพี่น้องครับ ก็เห็ดเผิ่ง เห็ดเผิ่งไข่นะครับพี่น้อง ดอกบักใหญ่ครับ ดอกบักใหญ่ตันๆ เลยพี่น้องครับ ดอกงามๆ ครับ นะครับ เห็ดเผิ่งไข่ครับ แกงแซ่บๆ แซ่บกว่าแกงเห็ดปวกพุ้นล่ะครับพี่น้อง อันนี้ของบ่าวบอยครับ กะต่านี่ครับผม สองต่าครับผมพี่น้อง อันนี้เป็นเห็ดปวกที่เฮาได้ที่พี่น้องเพิ่นเหลือมา มันออกทีหลังครับ ครับ บ่าวดินฮอยดินอีสานขอบคุณนะครับพี่น้องนะครับ ขอบคุณ FC ขอบคุณแฮงอกแฮงใจนะจากอีพ่ออีแม่นะครับ ทางบ้านนะครับ แล้วก็พี่น้องทางต่างประเทศนำ พี่น้องทางฝั่งลาวนำครับ ที่เป็นแฮงอกแฮงใจให้ฮอยดินอีสานนะครับ แล้วก็บ่าวบอยแดนดินอีสานครับ ครับผม ครับ มื้อนี้บ่าวดินกับบ่าวบอยก็สิออกเมือแล้วครับ ฝนสิตกแล้วครับผมพี่น้อง ครึ้มฟ้าครึ้มฝนมาแล้วครับพี่น้อง ถือว่าได้อยากได้กินอยู่ครับมื้อนี้ ครับ สองกะต่า ตะเปาะ ครับผม กะต่าน้อยดาวมาใหม่ครับ ขอบคุณแฮงอกแฮงใจเด้อ ฝากกดไลค์กดแชร์นำแน่นะครับ เพราะเป็นกำลังจิตกำลังใจให้บ่าวดินฮอยดินอีสาน และกะบ่าวบอยนะครับ ลูกหลานบ้านฮอยดินสู่ผู้สู่คน ขอขอบคุณนะครับ FC ขอบคุณพี่น้องทางบ้าน ให้พี่น้องร่ำรวยสุขภาพแข็งแรงอยู่ดีมีแฮงสู่ผู้สู่คนครับ มื้อนี้ไว้ส่ำนี้ซะก่อนครับ สวัสดีครับ สวัสดีครับ ครับผม